วัสดีครับพี่น้องครับ ต้นกับกรบ้านดงหมากไฟครับ มื้อนี้ต้นกะสิมาตำบักหุ่งนะครับเนาะ เฮ้ย ตำบักหุ่งมานะ ตำบักแตงพี่น้อง นี่ บักแตง บ่ได้ปลูกเองนะครับ บักแตงร้านค้า หลังจากที่กลับมาแต่หาเห็ดนะครับเนาะ เป็นเห็ดมันปูกะเอาไปแช่น้ำไว้แล้วพี่น้อง สิล้าง มื้อแลงเฮ็ดหยังกินอ้าย มื้อแลงอยากกินหยังเมนู ต้มยำปลาปลากระป๋อง เห็ดมันปูเฮานี่แหม เห็ดมันปู มื้อแลงสิยำบ่ หรือว่าสิผัดน้ำมันหอย ผัดน้ำมันหอย ผัดน้ำมันหอย มาครับพี่น้อง มาตำบักหุ่ง เอ้ย ตำบักแตง มาอ้ายมา ตำบักแตง หิวข้าวเที่ยงแล้วพี่น้อง กินน้ำมันนี่ ไม่ ไม่ ไอ้นาค กินตำบักแตงน้ำบ่นี่ บ่พะนะ แต่บ่ก็สิจัดจัดจานจาน กินได้ไหมล่ะนี่พี่กรณ์ กินได้ ใส่น้ำตาลไป บ่ให้เป็นกระโดด แต่ว่าบ่มีบักกอกเนี่ย บักกอกบ้านเฮามันบ่มี ต้องหามาปลูกก่อน บักกอก ชูรสเด้อพี่น้อง ขาวๆ นั่น เพื่อความนัว แต่ว่าพี่น้องก็แนะนำอยู่ว่าใส่กะปิแทนน้ำปลาร้า มันจั่งสิบ่คาวว่าซั่น ก็แล้วแต่คนมักอะ บางคนมันก็ใส่แทน เติมหยังอีกบ่นี่ น้ำปลา มีน้ำปลา เออ เรื่องน้ำปลา น้ำปลานิดนึง คาดว่าน่าสิเค็ม อันนี้คือแตงอิหยังไง แตงกวาอยู่บ่ แตงกวา น้อยๆ อันใหญ่หมด นะ นี่เวลาเฮ็ดอันป่นเห็ดพี่น้อง แตงแบบนี้แหละ มันหวานดี แตงกวาหน่อย ไอ้ดินว่าอันเห็ดมันปูเอามายำแซ่บๆ ว่าซั่น ไอ้ก่อน เอามายำใส่หมูสับแหม ใส่ปลาหมึกนำแหม เดี๋ยวแซ่บดิ อยากบ่ อยากกินบ่ จะยำให้กินตอนเย็น แต่ว่าตอนนี้ขอกินตำบักแตงแซ่บๆ ก่อน ตอนนี้หิวข้าวแฮงพี่น้อง บ่าย 2 กว่าแล้ว กับข้าวไอ้ก่อนตอนเที่ยง ลาวสิเฮ็ดอันต้มยำปลากระป๋องเด้อพี่น้อง แล้วลาวสิเฮ็ดเอง ตนบ่ได้เฮ็ดให้ลาวดอก ว่าลาวเฮ็ดเป็นอยู่ เมนูง่ายๆ อุ้ย เอา โคโลเคเลจั่งซี้ละแซ่บ แซ่บแล้วพี่น้อง บ่ต้องซิม ดีๆ อ้าย จงเชื่อในฝีมือข้อยเถอะ พี่น้อง นี่ แซ่บๆ เด้อครับ มากินข้าวนำกันครับ น้ำลายแตกแล้ว หิวข้าว พร้อมแล้วเชิญรับประทาน มาเด้อ บัดทีนี้ เอา ขึ้นเตียงกัน เอ้ย มาครับพี่น้อง กินข้าวครับ ได้เวลา มาแม่มา หิวข้าวแฮงๆ แต่มื้อนี้บ่ได้แกงเห็ดดอกพี่น้อง เว้นไว้สักอาทิตย์หนึ่งก่อนเห็ด กินนั่น อีหล่าสิกินหยังวะ กินดูมันสิเบื่อ มันเผ็ดเด้ ลุงนาคลาวไปกินข้าวหลังบ้านเด้อครับ ฮ้อนก็ฮ้อน ลุงนาคลาวกินนั่น แกงอีหยังก็อ้าย แกงหน่อไม้ส้ม เออ แกงหน่อไม้ส้ม มื้อเช้าลาวลงมือเองเลย ไม่แม่จะให้ ร้อน อ่ะ นี่ มันเย็นก่อนลูก มันเย็นก่อน มันเย็นก่อน มันฮ้อน อ่ะ ยังไม่เปรี้ยว ไม่เปรี้ยว บ่ส้มนะ ใส่สี่ห้าลูกอะ แม่กินเป็นบ่ล่ะแม่ อิหยังอะ ต้มยำปลาป๋อง จักแล้วดอก นี่ เอ้ย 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 เสียบ เสียบ เสียบความลงไปหั่น เดี๋ยวหนูเอาให้นะ เอาไว้ในๆ ก่อน เอาเข้าไป เดี๋ยวหลาน เอาเข้าไป เดี๋ยวหลานน้อยคั่วลงบ่ได้กิน เอากินมัน นี่เบิดละ มาดิ ใส่เกลือพร้อม โอ้ ได้หลายส่วน หิวข้าวแฮงเด้อพี่น้อง ว่ากินบ่ปากบ่เว้าเลย หิวอีหลีนะอ้าย มื้อนี้เมื่อย เมื่อยไปในป่า แดดเพิ่นฮ้อนตันแล้ว เหนื่อยแดด เมื่อยแดด เพลียแดด แดดบักฮ้อนนึง ย่างกะไกลนำล่ะวะ ย่างฝั่งหนึ่งทะลุฝั่งหนึ่ง ไปพ้อคนหลงป่าอีกติ ไปพ้อคนหลงป่าอีกติ ไปบอกพี่น้องเพิ่นหลงป่าอีก นั่งลงลูก นั่งลง กินบ่ได้เด้อ มันเผ็ด นั่งเร็ว นั่งลง ไข้สิจับ นั่งดี ตักกินมัน ตักกินขึ้นมาก่อนนะ ก่อนกินดู เออ นั่นสิ บ่เอา บ่เอา มันเผ็ด เผ็ดบ่แม่ ตำแตง เผ็ด ตอนตำลืมคิดว่าเผื่อแม่กินด้วยไงพี่บอย ลืมนึกไปเลย เอากินเลย ถามแต่หนักว่าเรากินน้ำบัว ลืมถามแม่ ใส่พริกก็เต็มที่เลย เอา เอา นั่น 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 เห็นแล้ว เริ่มตักอันนี้มากินตอนนี้ แกงหน่อไม้ส้ม อิ่มไปแล้ว สิอิ่มมาละ อันค่อยกินไหม เอาได้เฮ็ดบ่ล่ะบัดนี้ ได้พุ้นละแกง เพิ่งกลับเหรอ ฮะ ไม่รู้ ไม่รู้แกเดินต่อหรือเปล่า เรากลับก่อนไง เจ้ามาหลายคน มาสี่คน มาสี่คน ใช่ เดี๋ยวมาหลายคน อาจจะปอลิง หรือบ่ได้แล่นหนีก็ยังตัวข่อย โอเค เอา เฮาก็สังเกตไอ้ก่อน ไอ้เสื้อเหลืองคือข่อยตัวนี้ บ่ได้นัดกันใส่เด้อนี่ เอ ตรงกัน ไปเก็บดอกไม้ไป ไปเก็บดอกไม้อยู่ข้างล่าง กลัวว่าอีหยัง เผ็ด ฮ้อน เทิงเผ็ดเทิงฮ้อน เหงื่อไหลสิ ก่อนเอาน้ำให้นะ ตำบักแตงกับบ่ได้อัน ถามแม่เลยว่าสิกินนำบ่ บ่ ที่แรกอัน คิดว่ามีกับข้าวเช้าอยู่นั่นนะ ก็เลยบ่ได้อัน ตำเพียเรา มารุ่นเอาไหมแม่ โอ้ย ก็เอาไว้ส่ำนี้เด้อครับพี่น้องครับ สำหรับคลิปกินข้าวเที่ยงเนาะครับเนาะ มาแต่หาเห็ดกับตำบักแตง ตำบักแตงฮ้อนๆ รสจัดๆ แหน่จักหน่อย ตำบักแตง มันนั่น ฮ้อน ตำบักแตงเผ็ดๆ ตำบักแตงเผ็ดๆ รสจัดๆ จักหน่อย จักเป็นจังไหนดอกพี่น้อง ว่าผิดว่าถูก กะไปหามาใหม่ๆ มันกะคิดอยากกินอีหยังที่ว่าเผ็ดๆ ไหมแม่ อยากกินเผ็ด ๆ คือสิส่วงจ้ะ แต่แล้วมันเหี่ยแตก เหี่ยแตก นั่นล่ะ แล้วกะส่วงดีอยู่ เลือดลมสูบฉีดมึงเนี่ย เหี่ยมีแต่หน้า เหี่ยมีแต่หน้า หน้ามีแต่เหี่ย เว้ากลับ หน้ามีแต่เหี่ย ก็ขอบคุณพี่น้องหลายๆ ครับ ที่เข้ามากินข้าวนะครับเนาะ เข้ามากินข้าวนำกันครับพี่น้อง คลิปบ่มีหยังหลายเลย อัปเดตเล็กๆ น้อยๆ ให้พี่น้องได้เบิ่งครับ ก็เอาไว้ส่ำนี้ครับ ก็ขอให้พ่อแม่พี่น้องมีสุขภาพแข็งแรงนะครับ ร่ำรวยเงินทองตลอดปีและตลอดไปครับ ไปพ้อกันครับไปก่อนคลิปหน้าครับ สวัสดีครับ จ้า อันดา สวัสดีจ้า ไปแล้ว ไปแล้ว เผ็ด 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 เบิ่ง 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 แม่กินข้าวบ่ทันได้แล้ว ยังคำหนึ่ง